হয়, মিচিং জাতীয় সংগঠন TMPK, MMK, TMMK, আজিৰ দাবী দিৱস, আজিৰ দিনটো দাবী দিৱস হিচাপে TMPK পালন কৰি আহিছে। আজি এই দাবী দিৱসৰ উপলক্ষে আমি কেইবাটাও আমি দাবী সম্বলিত আমি স্মাৰকপত্ৰ আমি জোনাই সমজিলা আয়ুক্ত মহোদয়ৰ জৰিয়তে মহামান্য ৰাজ্যপাল মহোদয়লৈ আমি প্ৰেৰণ কৰিছোঁ। দাবীত আমি অন্তৰ্ভুক্ত কৰিছোঁ, আমি দীৰ্ঘদিন ধৰি মিচিং অট'নমাছ কাউন্সিলক ছিক্সথ শ্বিডিউলত অন্তৰ্ভুক্ত কৰিবৰ কাৰণে দাবী জনাই আহিছোঁ। অসম চৰকাৰে ছিক্সথ শ্বিডিউল প্ৰদান কৰাৰ ক্ষেত্ৰত কেন্দ্ৰ চৰকাৰলৈ প্ৰস্তাৱ প্ৰেৰণ কৰিছে যে মিচিং অট'নমাছ কাউন্সিলক ছিক্সথ শ্বিডিউলত অন্তৰ্ভুক্ত কৰিব লাগে। কেন্দ্ৰ চৰকাৰে এতিয়ালৈকে ত্ৰিপাক্ষিক বৈঠক বা এতিয়ালৈকে বাস্তৱ ৰূপত কাৰ্যকৰণ কৰা নাই। গতিকে অনতিবিলম্বে মিচিং অট'নমাছ কাউন্সিলক ছিক্সথ শ্বিডিউলত অন্তৰ্ভুক্ত কৰিব লাগে। Silokké longé sém Mising réngama Sodiya tokké Buroli bopé ménggapénam longéko. Silokké longé so Mising réngam lokké papénam odhikar dokké jenané longéko. Supak lopé Mising réngam lokké pamanam odhikar kídídém jenané silokké longé so Mising réngam lokké dabi dibogé. Takam Mising Porin Kébang lokké Jonai amo lokké TMPK Mising Autonomous Council dém supak lopé Sixth Schedule arado langa manam dém lomdanna langa dopé Okom sorkaré age tarungém gerop toka émna silokké longé do TMPK lokké Jonai amo lokké TMPK Mising réngam lokké légang ainé age tarungko geropka émna ngolu kinna dung. Mising réngam lok légang ainé age tarungko geropka émna ngolu kinna dung. Lomdanna Mising Autonomous Council dém Sixth Schedule arado langa dopé silokké longé do. ইয়াৰ পাছতে আমি দাবী জনাইছো যে মিচিং মাতৃভাষাক শিক্ষাৰ মাধ্যম হিচাপে প্ৰৱৰ্তন কৰাৰ কাৰণে চৰকাৰে স্বীকৃতি প্ৰদান কৰিছে, 200খন বিদ্যালয়ৰ নাম তালিকাত অন্তৰ্ভুক্ত কৰিছে। আৰু তাতে এটা জ্বলন্ত সমস্যা আমি দেখিবলৈ পাইছো যে মিচিং মাতৃভাষাক শিক্ষাৰ মাধ্যম হিচাপে প্ৰৱৰ্তন কৰিছে যদিও শিক্ষক তাতে নিযুক্তি প্ৰদান কৰা নাই। গতিকে পৃথককৈ শিক্ষক নিযুক্তি প্ৰদান কৰিব লাগে মিচিং মাধ্যম শিক্ষক হিচাপে। গতিকে আমি দাবী জনাইছো যে অনতিবিলম্বে এই কাম কাজ কৰিব লাগে চৰকাৰে। হয়, মিচিং জাতীয় সংগঠন TMPK, MMK, TMMK, আজিৰ দাবী দিৱস, আজিৰ দিনটো দাবী দিৱস হিচাপে TMPK পালন কৰি আহিছে। আজি এই দাবী দিৱসৰ উপলক্ষে আমি কেইবাটাও আমি দাবী সম্বলিত আমি স্মাৰকপত্ৰ আমি জোনাই সমজিলা আয়ুক্ত মহোদয়ৰ জৰিয়তে মহামান্য ৰাজ্যপাল মহোদয়লৈ আমি প্ৰেৰণ কৰিছোঁ। দাবীত আমি অন্তৰ্ভুক্ত কৰিছোঁ, আমি দীৰ্ঘদিন ধৰি মিচিং অট'নমাছ কাউন্সিলক ছিক্সথ শ্বিডিউলত অন্তৰ্ভুক্ত কৰিবৰ কাৰণে দাবী জনাই আহিছোঁ। অসম চৰকাৰে ছিক্সথ শ্বিডিউল প্ৰদান কৰাৰ ক্ষেত্ৰত কেন্দ্ৰ চৰকাৰলৈ প্ৰস্তাৱ প্ৰেৰণ কৰিছে যে মিচিং অট'নমাছ কাউন্সিলক ছিক্সথ শ্বিডিউলত অন্তৰ্ভুক্ত কৰিব লাগে। কেন্দ্ৰ চৰকাৰে এতিয়ালৈকে ত্ৰিপাক্ষিক বৈঠক বা এতিয়ালৈকে বাস্তৱ ৰূপত কাৰ্যকৰণ কৰা নাই। গতিকে অনতিবিলম্বে মিচিং অট'নমাছ কাউন্সিলক ছিক্সথ শ্বিডিউলত অন্তৰ্ভুক্ত কৰিব লাগে। Silokké longé sém Mising réngama Sodiya tokké Buroli bopé ménggapénam longéko. Silokké longé so Mising réngam lokké papénam odhikar dokké jenané longéko. Supak lopé Mising réngam lokké pamanam odhikar kídídém jenané silokké longé so Mising réngam lokké dabi dibogé. Takam Mising Porin Kébang lokké Jonai amo lokké TMPK Mising Autonomous Council dém supak lopé Sixth Schedule arado langa manam dém lomdanna langa dopé Okom sorkaré age tarungém gerop toka émna silokké longé do TMPK lokké Jonai amo lokké TMPK Mising réngam lokké légang ainé age tarungko geropka émna ngolu kinna dung. Mising réngam lok légang ainé age tarungko geropka émna ngolu kinna dung. Lomdanna Mising Autonomous Council dém Sixth Schedule arado langa dopé silokké longé do. ইয়াৰ পাছতে আমি দাবী জনাইছো যে মিচিং মাতৃভাষাক শিক্ষাৰ মাধ্যম হিচাপে প্ৰৱৰ্তন কৰাৰ কাৰণে চৰকাৰে স্বীকৃতি প্ৰদান কৰিছে, 200খন বিদ্যালয়ৰ নাম তালিকাত অন্তৰ্ভুক্ত কৰিছে। আৰু তাতে এটা জ্বলন্ত সমস্যা আমি দেখিবলৈ পাইছোঁ যে মিচিং মাতৃভাষাক শিক্ষাৰ মাধ্যম হিচাপে প্ৰৱৰ্তন কৰিছে যদিও শিক্ষক তাতে নিযুক্তি প্ৰদান কৰা নাই। গতিকে পৃথককৈ শিক্ষক নিযুক্তি প্ৰদান কৰিব লাগে মিচিং মাধ্যম শিক্ষক হিচাপে। গতিকে আমি দাবী জনাইছোঁ যে অনতিবিলম্বে এই কাম কাজ কৰিব লাগে চৰকাৰে।